แต่มึงอะนนท์ ผ่านแม่ญิงมาจักคนแล้ววะ กูบ่ทันได้เคยมีหยังกับไผเลยอะ ฮะ บ่ทันเคยมีหยังกับแม่ญิง ก็แสดงว่าตอนเนี้ย มึงก็ยังซิงอยู่ตั๊วบักนนท์ หน้าตามึงก็บ่ได้ขี้ฮ้าย มันบ่มีแม่ญิงสิคิดชวนมึงไปสะบะระหึ่มเลยแน่เต เฮ้ย มันบ่แข็งอะ ฮะ บ่แข็ง เป็นไปได้จั่งใดวะ บ่แน่เด้ หมู่เฮามันอาจสิมักผู้ชายก็ได้ อย่าบอกเด้อ ว่ามึงเป็นเกย์นะบักนนท์ เกย์ เกย์มันต้องเป็นจั่งใดวะ เต้ บักเต๋า มึงเปิดซิงแม่ญิงเทื่อแรกตอนใดวะ มันก็โดนแล้วเด้เพื่อน แต่ถ้ากูจำบ่ผิดเด้อ น่าสิตอน ม.3 แล้วมั้ง โอ้โห ม.3 เลยติ ก็แสดงว่า มึงผ่านแม่ญิงมาหลายตั๊วซั่นน่ะ เอ้า มันก็แน่นอนอยู่แล้วเพื่อน มึงก็เบิ่งกูแหน่ หล่อๆ แบบกูนี่ ผู้ใดเขาสิบ่อยากวะ แต่ว่าแต่มึงอะ มึงผ่านแม่ญิงมาจักคนเหรอเพื่อน โอ้ย ก็บ่หลายดอก ก็ 10 กว่าคนหนึ่งนี่ล่ะ โอ้ บ่ธรรมดาเว้ยหมอนี่ เออ นนท์ แล้วมึงอะนนท์ ผ่านแม่ญิงมาจักคนแล้ววะ กูบ่ทันได้เคยมีหยังกับไผเลยอะ ฮะ บ่ทันเคยมีหยังกับแม่ญิง คันซั้นก็แสดงว่าตอนเนี้ย มึงก็ยังซิงอยู่ตั๊วบักนนท์ เป็นไปได้จั่งใดวะ นี่เฮาอยู่ปี 4 แล้วนะเว้ย หน้าตามึงก็บ่ได้ขี้ฮ้าย มันบ่มีแม่ญิงสิคิดชวนมึงไปสะบะระหึ่มเลยแน่เต มันก็มีคนทักมาอยู่ แต่ว่ากูบ่รู้ว่ากูสิคุยจั่งใดอะ กูเลยสานต่อบ่เป็น โอ้ย นนท์ มึงนี่ซ่างบ่เป็นงานคักเนาะเพื่อน บ่ได้เด้เพื่อนแบบนี้ เสียชาติเกิดเฮาเบิด เฮานี่เพื่อน เกิดมาเป็นพ่อชาย มันต้องลองจักเทื่อหนึ่งในชีวิต ระวังนะมึง ขืนมึงปล่อยให้เจ้าของเฒ่าไปกว่านี้ รับรองบ่มีไผเอามึงดอก อีหลี อีหลีติ แม่นตั๊วเนาะ ช่วงวัยรุ่นนี่เป็นช่วงที่เฮาหาสาวๆ ได้ง่ายที่สุดแล้ว แล้วถ้ามึงได้ลองเปิดซิงเทื่อแรกนะ รับรองมึงติดใจแท้ละ อีหลีติ แล้วเวลามีหยังกับผู้หญิง สิรู้สึกจั่งใดวะ เอ้า บักนี่ ถามแปลกๆ มึงบ่เคยชักว่าวติ บ่เคยอะ ฮะ ชักว่าวก็บ่เคยเลยติ มึงต้องเป็นคนจั่งใดวะ ขนาดชักว่าวก็บ่เคย เออเพื่อน กูว่าหมู่เฮานี่ มันผิดปกติแล้วเด้ เอาจั่งซี้นนท์ กูว่าถ้ามึงอยากฮู้เด้อเพื่อน ว่าการมีเพศสัมพันธ์นี่มันรู้สึกจั่งใดอะ มึงต้องไปลองเองก่อนล่ะเพื่อน ถึงให้พวกกูสองคนบอกมึงไปอะ มึงก็คงบ่เข้าใจดอกเพื่อน แล้วกูต้องไปลองกับไผวะ เอาน่า บ่ต้องเป็นห่วง เดี๋ยวกูกับบักเต๋าอะ เป็นคนซ่อยมึงเอง เออ แล้วว่าแต่อันดับแรกกูต้องเฮ็ดจั่งใดวะ บ่ยากเลย พอน้องเขาถอดเสื้อผ้าออกหมดปุ๊บ มึงก็หันลงไปเบิ่งของเจ้าของ ถ้ามันชูคอขึ้นมา แปลว่ามันพร้อมใช้งานแล้ว แล้วหลังจากนั้นเด้อ มึงอะ ค่อยๆ เอาน้องสาวเขาเจ้านอนลง แล้วก็กระโดดขึ้นคร่อมเขาเลย แล้วก็เริ่มจากท่าเบสิกเลยเพื่อน นั่นก็คือท่ายกล้อ ป๊อบ ป๊อบ โอ้ ต่อมา ท่าโจรสลัด จู้ฮู้ หลังจากนั้นก็ท่าด็อกกี้ ไป ยูฮู เอา ปิดท้ายด้วยท่าควบม้า วู้ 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 แล้วหลังจากนั้นนะเพื่อน พอน้องชายของมึงอะ มันพ่นน้ำออกมาแล้ว นั่นล่ะเพื่อน มึงน่ะถึงจุดสุดยอดแล้ว จุดสุดยอด จุดสุดยอดคือหยังวะ จบ โอ้ บักโง่เอ้ย เกิดมากูบ่เคยสอนไผคือกันล่ะ กูก็เฮ็ดเอง จะแม่นมึงโง่คักเนาะ เออ บอม มึงก็อย่าฟ้าวไปว่ามันหลาย นี่เป็นการเปิดซิงเทื่อแรกของมันเลยมึง มึงน่ะต้องให้กำลังใจมันนิดนึง แล้วเนี่ยสำคัญอีกอย่าง มึงอะ เอานี่ไปแปรงให้ลมหายใจมึงหอมสดชื่นก่อน เพื่ออรรถรสในการมีเซ็กส์เพื่อน ว่าแต่ยาสีฟันนี่หยังนี่ ยาสีฟันจัมโบ้สไมล์ แปรงปุ๊บ กลิ่นปากหายปั๊บ แถมซ่อยแข้วมึงเซาเหลืองพร้อม เวลามึงไปกับสาวๆอะ เขาจั่งสิได้บ่ขี้เดียดมึงไงเพื่อน ไปไปไปนนท์ ฟ้าวไปแปรงเร็วๆ เดี๋ยวน้องเขาสิมาแล้วเร็ว ไป เออ ไป ไป ก็ได้ก็ได้ งานนี่ มึงได้ฟ้าเหลืองแท้บักนนท์เอ้ย เพราะกูจัดคนเด็ดๆให้มึงเลยเพื่อน มันสิเป็นการเปิดซิงครั้งแรกของมึง ที่มึงสิจำบ่มีวันลืมแน่นอน เฮ้ย เพื่อน กูว่าเฮาฟ้าวไปหาหม่องซ่อนตัวกันดีกว่า จั่งสิได้แอบเบิ่งลูกศิษย์ถืกเปิดซิง ไปเพื่อน ความคิดดี ไปไป เออว่ะ ยาสีฟันจัมโบ้สไมล์นี่ กลิ่นหอมดีอีหลีว่ะ แปรงปุ๊บ รู้สึกถึงความสดชื่นเลยอะ แบบนี้ต้องซื้อมาตุนไว้หลายๆซะละ เฮ้ย มื้อนี้อะ เฮ็ดงานดีๆเด้อลูก อย่าเฮ็ดให้พ่อเสียหน้า ถึงเวลาละ ที่ต้องลงสนามเบิ่งจักเทื่อ สู้เว้ย ฮึบ สวัสดีจ้า ครับ นี่แม่นน้องจอยแม่นบ่ครับ แม่นจ้า พอดีได้ยินว่าไอ้นนท์น่ะกำลังต้องการคนเปิดซิงอยู่แม่นบ่ คันซั้นเฮามาเริ่มกันเลยดีกว่าบ่ ครับครับครับ เริ่มกันเลย เฮ้ย มันบ่แข็งอะ ฮะ บ่แข็ง เป็นไปได้จั่งใดวะ อ้ายก็บ่รู้คือกันน่ะ โอ๊ย เสียเวลาวะ ไปดีกว่า เทื่อหน้าก็บ่ต้องเอิ้นมันอีกเด้อ เดี๋ยว น้องจอย น้องจอย เดี๋ยว เฮ้ย มันเกิดหยังขึ้นวะเพื่อน น้องชายกูบ่แข็งอะ ฮะ มันเป็นไปได้จั่งใดวะ ขนาดซุมกูแอบเบิ่งอยู่เทิงนอกอะ ซุมกูยังหำแข็งแทนเลย กูก็บ่รู้คือกันน่ะ ก็มันบ่แข็งเนี่ย สงสัยน้องจอยสิหน้าคือลิงมั้ง มึงเลยบ่มัก เอาจั่งซี้ เดี๋ยวลองคนใหม่เบิ่ง คนเนี่ย รับรองสเปคมึงแท้ หวัดดีจ้า น้องพรเองจ้า ครับน้องพร ได้ยินข่าวว่าไอ้นนท์น่ะ ตามหาสาวที่ใช่อยู่แม่นบ่ เดี๋ยวน้องพรน่ะ สิเป็นคนคนนั้นให้ไอ้นนท์เอง โตเล็กๆ สเปคอ้ายแน่นอน รูปร่างหน้าตาอย่างเงี้ย ถามหน่อยเถอะพี่ ชอบไหม ชอบไหม มักครับ น่ารักดีอะ คันซั้น เฮามาเริ่มกันเลยดีกว่า ฮ้ย บ่แข็งแล้วอะ ฮะ อิหยังนะ บ่แข็งอีกแล้ว อ้ายขอโทษนะน้องพร โอ๊ย จะอิหยังโบ พรว่าอ้ายอะเสื่อมสมรรถภาพทางเพศแล้วล่ะ ไปหาหมอแหน่ก็ดีเด้อ ชิ ไปดีกว่า น้องพร เดี๋ยว เดี๋ยว โอ้ย แม่นหยังอีกบาดนี่ น้องเขาคือกลับไปอีกคนล่ะ น้องชายกูบ่แข็งอีกแล้วว่ะเพื่อน เฮ้ย บ่แข็งอีกแล้วติเพื่อน มันเป็นแบบนี้ได้จั่งใดวะเพื่อน น้องเขาออกสิน่ารักด้วย กูก็บ่รู้คือกันนะ แม่งตอนนี้กูโคตรเครียดเลยอะ เป็นหยังกูคือบ่คือหมู่วะ ใจเย็นๆ ก่อน อย่าฟึ่มตกใจไป มึงอาจสิบ่ได้ผิดปกติอิหยังดอก แต่ว่ามึงอาจสิกำลังสับสนทางเพศอยู่มั้ง เอ้า บักบอม มึงหมายความว่าจั่งใดวะเพื่อน เอ้า ก็แม่นหญิงผู้ใดมามันก็บ่มักจักคนเนาะ บ่แน่เด้ หมู่เฮามันอาจสิมักผู้ชายก็ได้ เฮ้ย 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 อย่าบอกเด้อ ว่ามึงเป็นเกย์นะบักนนท์ เกย์ เกย์มันต้องเป็นจั่งใดวะ เอ้า เป็นเกย์ก็ต้องมักผู้ชายแหล้วเนาะ แล้วแบบนี้เฮาสิพิสูจน์ได้จั่งใดวะ ว่าบักนนท์มันเป็นหรือบ่เป็นน่ะ เอาจั่งซี้ มึงก็ลองพลีกายให้มันเบิ่งติล่ะ เฮ้ย มึงน่ะบักบอม ลองจูบปากมันเบิ่งนะ แหวะ เฮ้ย กูบ่ไหวคือกันเด้อ พอ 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 พอทั้งสองคนนั่นล่ะ ต่อให้กูสิเป็นเกย์นะ กูก็บ่ยอมมีหยังกับสูสองคนดอก ฮู้ขี้พืชกันเบิดล่ะ เอาจั่งซี้ดีกว่า กูว่าเฮาไปหาผู้ชายสักคนหนึ่งอะ มาพิสูจน์ให้มันฮู้ไปเลย ว่าบักนนท์หมู่เฮานี่ ที่แท้มันเป็นเกย์อีหลีบ่ หรือมันบ่ได้เป็น แล้วผู้ใดล่ะวะ ที่สิมาพิสูจน์ให้เฮาอะ นั่นเด้ บักนั่นน่ะ มันชื่อว่ากาฟิล ทั้งหล่อ ทั้งเท่ แถมมันเป็นเกย์พร้อมเด้มึง เออว่ะเพื่อน กูว่าบักนี่ล่ะ เบิ่งท่าน่าสิเป็นสเปคนนท์อยู่ ไปเฮาคุยกับมันเบิ่งปะ ไป ไป หรือว่ากูสิผิดปกติอีหลีวะ เป็นหยังเห็นผู้หญิงแก้ผ้าต่อหน้ายังบ่รู้สึกอิหยังเลยอะ แบบนี้กูสิมีลูกได้บ่วะ มาหาผู้ใดครับ กะมาหาโตนั่นล่ะ ฮะ มาหาเฮา แม่น เฮาขอเข้าไปข้างในได้บ่ โตอยู่ผู้เดียวติ เฮาอยู่คนเดียวอะ แต่ว่าบางมื้อหมู่อาจสิมานอนนำ แล้วถ้าเฮาสิขอมานอนนำอีกคนหนึ่ง พอสิได้บ่ เดี๋ยว เป็นหยังคือเว้าแบบนั้น เฮาบ่ทันได้ฮู้จักกันเลยเด้ วัยรุ่นสมัยนี้บ่จำเป็นต้องรู้จักกันดอก แค่มองตากันเนี่ย แล้วถูกใจอะ กะ กะอิหยังอะ กะ นั่น เห็นบ่ กูบอกมึงแล้ว ว่าบักนนท์น่ะมันมักแบบนี้ แล้วมึงสิรู้ได้จั่งใดว่าบักนนท์น่ะ มันมักบักกาฟิลอีหลีวะ เขาอาจจะแค่จูบกันซื่อก็ได้เด้เพื่อน โอ้ บักนี่แหม มึงบ่เห็นติน่ะ เป้ามันน่ะตรงแล้ว ก็แสดงว่ามันก็ต้องมีอารมณ์ตั๊วเนาะ แหม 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 มักแบบนี้ก็บ่บอกว่า บักบอม บักเต๋า มึงเข้ามาได้จั่งใดวะ เอ้า มันสิไปยากอีหยัง พวกกูก็ปีนหน้าต่างเข้ามาตั๊วเนาะ กูกับบักบอมมันแค่อยากฮู้ว่ามึงน่ะได้เป็นเกย์อีหลีบ่เพื่อน เออ กู เออ เอาน่า เป็นก็เป็น พวกกูอะบ่ได้ว่าอิหยังมึงดอก พวกกูดีใจด้วยซ้ำที่มึงอะพบทางของเจ้าของแล้ว แม่นเพื่อน แล้วมึงน่ะบ่ต้องคิดหลายเด้อเพื่อน ต่อให้มึงสิเป็นเกย์อะ พวกกูสองคนก็ยังคบกับมึงคือเก่าหั่นล่ะ เออ อีกอย่าง ต่อให้รสนิยมมึงสิเป็นแบบใดอะ มันก็ขึ้นสวรรค์ได้คือกันล่ะเพื่อน แม่นล่ะเพื่อน แล้วก็กูขออวยพรให้การเปิดซิงเทื่อแรกของมึงในมื้อเนี่ย เป็นไปด้วยความราบรื่นเด้อ เอ๊ะ ว่าแต่พักแหน่เด้อล่ะ อย่าหักโหมหลาย พวกกูอิจฉาว่ะ ซุมกูไปละ เอ้ย เออ ลืม กูปีนลงบ่ได้วะ สู้ๆ เด้อเพื่อน กูเป็นกำลังใจให้ ไปละเพื่อน บักเต๋า เพียงได้พอได้พบสบตา เพียงอ้ายเผลอมองตาก็ถืกใจ รอระยะ 100 เมตรสะเก็ดความฮักมันพุ่งใส่ หัวใจบอกว่าอ้ายใช่เลย เอาอิหยังมาแลกก็บ่ยอม ใจมันพร้อม พร้อมเป็นแฟนอ้าย สิเอาฮอดเรือดำน้ำมาแลกก็บ่ให้ คนนี้จั่งใดจั่งใดก็สิเอา สิเอาคนนี้ สิคบกับอ้าย สิบ่ให้ไผมายุ่งวุ่นวายน้องบ่ยอม สิฮักบ่ฮัก สิยอมบ่ยอม สิ